혼자 있을 때 갑자기 심장이 조이기 시작한다면 그 10초가 생명을 가르는 시간일 수도 있습니다. 안녕하세요. 올해 72 심장내과 전문의 최성우입니다. 40년 넘게 환자분들의 심장 건강을 지켜왔고 응급 상황 대응 교육도 꾸준히 해왔습니다. 제가 현장에서 가장 안타깝게 느끼는 건 응급 상황이 오기 전 몸이 보내는 신호를 모르고 지나치시는 경우예요. 가슴이 답답하거나 식은땀이 흐르기 시작해도 조금 쉬면 괜찮겠지 하다 골든타임을 놓치는 분들이 많거든요. 혹시 여러분도 혼자 있을 때 심장이 쿵 내려앉는 느낌이나 맥이 고르지 않은 걸 느껴본 적 있으신가요? 몸이 위험하다는 걸 알려주는 심장마비의 전조 신호, 그리고 갑자기 쓰러질 듯할 때 10초 안에 꼭 해야 할 응급 대처법, 마지막으로는 위급 상황에서도 숨을 안정시킬 수 있는 쉬운 호흡 훈련법까지 제 경험을 담아 찬찬히 풀어드리겠습니다. 어렵지 않게 따라 하실 수 있게 하나하나 천천히 알려드릴게요. 정말 필요한 순간에 이 정보 하나가 생명을 살릴 수 있습니다. 이런 중요한 이야기를 편안히 만나보실 수 있도록 지금 바로 구독과 좋아요를 꾹 눌러주세요. 여러분의 작은 클릭이 더 많은 분들에게 이 유익한 정보를 전하는 데 큰 힘이 됩니다. 그날도 평소처럼 아침 산책을 마치고 따뜻한 물 한 잔을 마신 뒤 소파에 앉아 신문을 펼치려던 순간이었습니다. 가슴 한가운데가 마치 무거운 돌덩이가 눌린 듯 답답하고 조여오는 느낌이 들었죠. 피곤해서 그런가 보다 생각하며 잠시 눈을 감았는데 식은땀이 송골송골 맺히고 숨이 이상하게 가빠지기 시작했습니다. 순간 이거 뭔가 잘못됐다는 생각이 번개처럼 스쳤습니다. 심장 쪽이 쿵 내려앉는 것 같았고 머릿속은 하얘졌습니다. 무서웠습니다. 무엇보다도 그날은 집에 저 혼자였거든요. 아내는 장을 보러 나갔고 휴대폰은 부엌에 두고 온 상태였습니다. 한 걸음만 걸어 나가면 닿을 거리였지만 몸이 말을 듣지 않았습니다. 심장이 주먹처럼 쥐어지는 통증에 온몸에 힘이 빠지고 땀이 흐르는데도 한기가 들기 시작했죠. 이대로 쓰러지면 아무도 모를 텐데 이대로 눈 감는 건 아닐까? 마음이 조급해지며 공포가 덮쳐왔습니다. 그 순간 제가 30년 전 심장질환 교육 때 들었던 말이 떠올랐습니다. 심장마비는 골든타임 10초를 넘기면 자기 몸조차 못 움직일 수 있습니다. 저는 본능적으로 숨을 크게 들이마시고 가슴을 움켜쥔 채 기침을 시작했습니다. 기침은 단순히 목을 위한 게 아니었습니다. 심장이 멈추려는 걸 다시 뛰게 만들기 위한 자극이었습니다. 기침을 두세 번 반복하며 가슴을 두드렸습니다. 조금 숨이 가라앉으면서 몸을 벽에 기대어 휴대폰이 있는 쪽으로 천천히 걸어갔습니다. 그 몇 걸음이 평생 걸어온 길보다 훨씬 멀고 무거웠습니다. 다행히 119에 전화 연결이 되었고 출동한 구급대가 응급처치를 해주었죠. 그리고 병원으로 실려간 후에야 급성 심근경색, 즉 심장마비 전 단계였다는 걸 진단받았습니다. 만약 그 10초 동안 아무 행동도 하지 않았다면 아마 지금 이 이야기를 여러분께 들려드릴 수 없었을 겁니다. 혼자 계실 때 이런 일이 내게도 올 수 있다는 생각 한 번이라도 해보신 적 있으신가요? 심장마비는 갑자기 쓰러지는 병이 아닙니다. 대부분의 경우 우리 몸은 미리 여러 신호를 조용히 보내고 있었습니다. 문제는 그걸 노화 때문이겠지 하고 그냥 넘긴다는 데 있습니다. 저 역시 그랬습니다. 몇 주 전부터였을까요? 계단을 오를 때 평소보다 숨이 차고 왼쪽 어깨가 은근히 아프더군요. 특별히 부딪힌 기억도 없고 근육통 같은 통증도 아닌데 묘하게 깊은 곳에서 조이는 듯한 느낌이 있었죠. 또 밤에 자다 보면 한두 번씩 가슴이 철렁하며 잠이 깨곤 했습니다. 그땐 몰랐지만 그게 바로 심장의 전기 신호가 불규칙해진 초기 징조였습니다. 심장마비 전에는 몇 가지 전형적인 증상이 있습니다. 가슴 가운데가 조이는 듯한 통증, 왼쪽 팔이나 어깨로 퍼지는 느낌, 턱이나 등까지 전달되는 불쾌감, 그리고 이유 없이 나는 식은땀, 메스꺼움이나 구토감,
갑작스런 피로감까지. 이런 증상들이 혼자 혹은 복합적으로 나타날 수 있습니다. 단 한 가지라도 느껴지면 절대 그냥 넘기지 마셔야 합니다. 특히 여성분들에겐 가슴 통증이 아닌 소화불량처럼 느껴지는 경우도 많습니다. 그래서 더 쉽게 놓치죠. 저는 병원에서 이런 분들을 참 많이 만났습니다. 아침에 속이 안 좋아서 약만 먹었어요. 어깨가 결리길래 파스만 붙였죠. 그렇게 참고 넘기다가 급성 심근경색으로 실려오시는 겁니다. 심장 관련 통증은 다른 통증과 다르게 움직일수록 악화되고 휴식해도 쉽게 가라앉지 않습니다. 만약 평소와 다른 숨참, 어지러움 또는 이상하다 싶은 묘한 느낌이 한두 번 이상 반복된다면 이미 몸은 도와달라고 말하고 있는 것입니다. 우리 몸은 정말 똑똑하게 먼저 알려줍니다. 다만 우리가 그 소리를 들을 준비가 돼 있어야 하죠. 이 나이에 뭐하고 넘기지 마시고 조금만 민감하게, 조금만 관심을 가져주세요. 몸은 늘 먼저 이야기합니다. 우리가 그 이야기를 무시할 뿐입니다. 심장 쪽에서 이상 신호가 오기 시작했을 때 우리가 가장 먼저 해야 할 일은 멈추는 것입니다. 하지만 참 이상하죠. 몸은 분명 위험하다고 말하는데 우린 그 순간조차 아직 할 일이 남았으니까 조금만 더 참으면 괜찮아질 거야 하고 무시해버립니다. 예전에 제가 진료했던 70대 남성 환자 한 분이 생각납니다. 농사일 하시던 분이었는데 가슴이 아프고 숨이 찬 걸 느끼면서도 비가 오기 전까지 비닐 씌우고 마저 마무리하려고 2시간을 버티셨다고 해요. 결국은 논밭에서 쓰러져 응급차에 실려 오셨죠. 심근경색이 꽤 진행된 상태였습니다. 그때 그냥 내려왔으면 그분은 병실에서 계속 그 말을 반복하셨습니다. 심장은 말 그대로 멈추면 위험한 장기입니다. 그런데 역설적으로 몸에 이상이 느껴질 땐 우리가 먼저 움직임을 멈춰야 합니다. 걸음을 멈추고 무거운 짐을 내려놓고 심호흡을 하며 몸의 신호에 집중해야 합니다. 그런데 많은 분들이 이 순간에도 괜찮아지겠지 하며 차를 몰고 병원으로 가거나 계단을 오르거나 심지어 샤워까지 마친 뒤에야 119를 부르세요. 이런 행동은 심장에 더 큰 부담을 주고 돌이킬 수 없는 결과로 이어질 수 있습니다. 특히 골든타임 10초. 이 시간이 지나면 뇌로 가는 산소가 부족해지고 몸이 움직이지 않거나 의식을 잃을 수도 있습니다. 저는 이 시간을 내 몸의 생명을 지키는 10초라 부릅니다. 이 10초 안에 우리가 해야 할 일은 크게 어렵지 않습니다. 다만 평소에 알고 있느냐, 익숙하게 해봤느냐에 따라 실행 여부가 갈릴 뿐입니다. 혹시 지금 이 글을 보시며 나는 아직 건강하니까 하고 계신가요? 그 생각이 가장 위험할 수 있습니다. 심장질환은 한 번도 병원에 안 가본 사람에게도 갑자기 찾아올 수 있습니다. 특히 고혈압, 당뇨, 흡연, 스트레스가 많은 분들은 더더욱 그렇습니다. 저도 현장에서 건강검진 이상 없었던 분이 갑자기 쓰러지는 걸 수없이 보았습니다. 그러니 내가 지금 멀쩡하다고 해서 언제나 안전하다는 생각은 버리셔야 합니다. 몸이 이상하다고 느껴질 때 가장 먼저 하셔야 할 일은 움직이지 않는 것입니다. 몸이 이상하다는 걸 느끼는 순간 그 짧은 시간 안에 내가 할 수 있는 일이 정말 있을까? 그 생각이 제일 먼저 들더군요. 심장은 분명 뭔가 잘못됐다고 보내는데 손발은 점점 차가워지고 숨은 가빠지고 아무 생각이 안 나는 그 순간 놀라거나 무서워서 몸이 얼어붙기 쉽지만 딱 한 가지 그 순간에 내가 나를 살릴 수 있는 행동이 존재합니다. 바로 기침하기입니다. 사람들이 흔히 기침이 응급처치가 되나요? 하시는데 이건 단순한 기침이 아닙니다. 심장이 멈추려 할 때 강하게 기침을 반복하면 흉곽의 압력이 심장을 자극해 순간적으로 다시 뛰게 만들 수 있습니다. 정확히는 심장 마사지 효과가 나는 거죠. 숨을 깊게 들이마시고 힘을 주어 기침을 크게 헛기침처럼 반복해 보세요. 기침을 할 때 배에 힘을 주면서 아랫배를 안쪽으로 밀어 넣는다는 느낌으로 이게 혈액을 순간적으로 뇌까지 밀어주고
기절이나 심장 정지를 몇 초간 막아줄 수 있습니다. 이건 어디까지나 잠시 시간을 벌어주는 응급 대처입니다. 하지만 그 몇 초가 내 생명을 이어주는 고리가 되기도 합니다. 기침 외에도 내 몸이 균형을 잃지 않게 벽에 기대거나 앉은 상태로 상체를 약간 숙이고 가슴에 압박을 덜어주는 자세를 취해 보세요. 그리고 무엇보다 숨을 고르면서 말할 수 있을 정도의 호흡을 유지하는 것이 중요합니다. 괜찮아, 괜찮아 하고 혼잣말을 반복하는 것도 과호흡을 막고 패닉 상태를 누그러뜨리는 데 도움이 됩니다. 그때 제가 했던 행동이 바로 이것들이었습니다. 기침을 반복하고 천천히 숨을 들이쉬며 몸을 벽에 기대고 천천히 휴대폰 쪽으로 움직였죠. 누가 알려줘서가 아니라 몸이 반사적으로 기억하고 있던 거였어요. 그 전에 몇 번 응급 교육을 들었던 게 큰 도움이 됐습니다. 이처럼 10초 안에 할 수 있는 작은 행동이 그 뒤에 10분, 그리고 인생 전체를 바꿔놓을 수 있습니다. 우린 그걸 평소에 한 번이라도 연습해 봤는지에 따라 반응이 달라집니다. 그래서 지금 이 순간 숨 한 번 들이쉬고 기침을 해보는 것만으로도 이미 준비는 시작된 겁니다. 이건 결코 어려운 게 아닙니다. 그리고 누구나 할 수 있습니다. 그 순간 무엇보다도 무서웠던 건 숨이 안 쉬어지는 느낌이었습니다. 가슴이 조여오고 숨을 쉬려고 해도 마치 어딘가에서 막고 있는 것처럼 답답하고 막막하더군요. 숨이 막히면 사람은 당황하게 됩니다. 그리고 당황하면 숨은 더 빨라지고 몸은 더 경직되고 결국은 기절이나 심정지로 이어지기도 합니다. 심장마비는 심장만의 문제가 아닙니다. 호흡과 뇌, 모든 자율신경이 동시에 흔들리는 순간입니다. 그 순간 숨을 붙잡을 수 있는 가장 중요한 열쇠는 천천히 들이쉬고 길게 내쉬는 것입니다. 이게 말처럼 쉬울까요? 절대 쉽지 않습니다. 그래서 연습이 필요합니다. 저는 그 이후로 아침마다 의자에 앉아 호흡 훈련을 하고 있습니다. 아주 간단합니다. 코로 숨을 4초간 들이쉬고 입으로 6초간 내쉽니다. 복부에 손을 얹고 배가 부풀었다가 천천히 들어가는 걸 느끼며 리듬을 잡아보세요. 이 리듬은 심장 박동을 안정시키고 혈압을 낮추며 두려움을 진정시키는데 정말 큰 도움이 됩니다. 이걸 처음엔 이걸 한다고 뭐가 달라질까? 의심하면서 시작했지만 몸이 먼저 반응하더군요. 그리고 그날처럼 위급한 순간이 닥쳤을 때 그 호흡법이 기억 속에서 자연스럽게 떠올랐습니다. 숨을 들이쉬며 괜찮아. 숨을 내쉬며 나는 할 수 있어. 이렇게 마음속으로 짧은 말을 반복하는 것도 정신을 붙잡는 데 큰 힘이 됩니다. 이건 단순한 심리 위안이 아닙니다. 뇌에 안정 신호를 보내는 과학적인 자기 조절 방식입니다. 심장 질환을 겪은 분들 중 많은 분들이 그 순간 내가 너무 놀라서 아무것도 못했어요 라고 말합니다. 놀라는 건 당연합니다. 하지만 그 공포 속에서도 숨을 붙잡는 방법을 한 번이라도 연습해 본 사람은 몸이 기억하고 반응합니다. 이건 약보다 빠르고 기계보다 먼저 작동하는 내 안의 응급처치입니다. 지금 이 글을 보시는 순간 한번 천천히 숨을 들이마셔 보세요. 그리고 길게 내쉬어 보세요. 그 하나만으로도 당신은 살아내는 방법을 이미 배우고 있는 겁니다. 그분은 올해로 83이 되신 어르신이었습니다. 작은 시골 마을에서 혼자 지내며 아침엔 마당을 쓸고 낮엔 된장찌개 끓이며 평범한 하루를 보내시던 분이었죠. 그날도 다르지 않았답니다. 아침 8시쯤 전기밥솥에 밥을 안 치고 장독대 옆에 앉아 볕을 쬐고 있었는데 갑자기 가슴 한가운데가 마치 돌덩이가 얹힌 듯 묵직하고 이상한 느낌이 들었다고 하셨어요. 처음엔 그냥 체한 건 줄 알았어요. 밤에 고구마를 먹었거든. 그 어르신은 그때를 떠올리며 웃으셨지만 표정은 어딘가 모르게 덜 떨쳐낸 두려움을 품고 있었습니다. 그날은 유독 조용했답니다. 동네 사람들도 추석 앞두고 장 보러 다 나간 날이었고 휴대폰은 충전기 꽂아둔 채 방 안에 두고 나왔답니다.
그렇게 마당 한켠에서 혼자 숨이 차고 땀이 비 오듯 흐르는데도 누구 하나 부를 수 없는 상황. 그분은 그때 몇 달 전 보건소에서 심내혈관 질환 예방 교육을 받은 게 떠올랐다고 하셨어요. 기침을 하라 했어. 기침이 심장을 다시 뛰게 만든다고. 그래서 마치 본능처럼 기침을 크게 몇 번 반복하셨답니다. 가슴을 두 손으로 감싸고 숨을 크게 들이마시며 괜찮다, 괜찮다. 혼잣말도 계속 하셨다지요. 그리고 그 자리에서 5분 넘게 그렇게 앉아 호흡을 다듬고 가슴의 압박이 조금 가라앉을 때까지 그대로 계셨다고 합니다. 내가 살아야지. 여기서 쓰러지면 발견도 못하고 그냥 가는 거다. 그 생각이 딱 들더라고. 그 생각 하나가 그분을 움직였습니다. 마루 끝에 있던 지팡이를 짚고 천천히, 정말 천천히 방 안으로 걸어 들어가 휴대폰을 찾아 119를 누르셨답니다. 구급대가 도착했을 땐 다행히 의식도 있었고 병원에 도착해 정밀검사를 해보니 비정형 협심증, 심장으로 가는 혈관이 일시적으로 좁아지며 심장마비 직전까지 갔던 상황이었죠. 그분은 말씀하셨습니다. 정말 아무도 없을 때 나 자신이 나를 살려야 하더라고. 제가 그 이야기를 들으며 가슴이 뜨끔했습니다. 왜냐면 그게 바로 저도 경험했던 순간이었거든요. 지금 이 글을 읽고 계신 분들 중 혼자 계신 분들 많으시죠? 배우자 없이 혼자 사시거나 자녀들이 멀리 떨어져 있고 이웃과도 자주 연락하지 않는 삶. 누구에게도 기대기 어려운 시간 속에서 우리가 붙잡을 수 있는 건 결국 평소의 준비와 내 몸에 대한 이해입니다. 기침, 호흡, 잠시 멈추기, 그리고 괜찮아라고 자신에게 말하는 마음. 그 어르신은 그 이후로 매일 앉아서 5분간 호흡 훈련을 하신답니다. 그게 다시 심장이 조여올지 모를 그날을 대비하는 하루 한 번의 약속이 된 거죠. 사람은 의지할 곳이 없을 때 스스로를 믿어야 합니다. 그 믿음은 연습에서 나옵니다. 그리고 그 연습은 지금 이 순간 바로 여기서부터 시작할 수 있습니다. 많은 분들이 이렇게 말씀하세요. 그런 일이 진짜 생기면 나는 뭘 해야 할지 모르겠어요. 그래서 저는 늘 강조합니다. 심장은 미리 준비한 사람을 살립니다. 그 순간이 닥쳤을 때 몸보다 먼저 움직여야 하는 건 습관과 준비입니다. 제가 진료실에서 자주 드리는 3가지 조언이 있습니다. 지금부터 하나씩 천천히 알려드릴게요. 지금 당장 따라 하실 수 있습니다. 첫째, 119 문자 알림 단축 번호 만들기. 혹시 스마트폰에 119로 전화를 걸 수 있는 단축 아이콘 만들어 두셨나요? 많은 분들이 휴대폰은 항상 곁에 있지만 막상 위급 상황에선 번호를 누를 힘조차 없다고 말씀하세요. 그래서 요즘은 화면에 119 아이콘을 만들어 누르기만 하면 바로 호출되는 기능들이 있습니다. 아이폰은 단축어 앱, 안드로이드는 긴급 연락처 위젯 기능을 쓰면 2~3번만 터치해도 자동으로 119에 전화하거나 가족에게 위치를 전송할 수 있습니다. 스마트폰 가게에 가셔서 심장 응급용 단축 아이콘 만들어주세요. 딱 이 말만 하시면 직원분들이 친절하게 도와주실 겁니다. 둘째, 가까운 사람 1명과 응급 키워드 정하기. 가족이나 친구, 이웃 중 한 사람과만이라도 내가 답답하다고 하면 바로 연락하자는 약속을 해두세요. 심장 증상은 말로 표현하기 애매할 때가 많습니다. 그럴 땐 평소에 약속된 한마디 키워드, 예를 들어 오늘 좀 숨이 답답해. 이런 말만으로도 그 사람이 즉시 알아차리고 응급 대응을 해줄 수 있습니다. 이건 아주 단순한 약속이지만 정말 생명을 살릴 수 있습니다. 누군가가 당신의 신호를 기억하고 있다는 것만으로도 큰 위안이 됩니다. 셋째, 매일 한번 내 숨 돌아보기. 호흡 훈련 말씀드렸던 거 혹시 해보셨나요? 복잡할 필요 없습니다. 아침에 일어나서 의자에 앉아 조용히 눈 감고 숨을 들이쉬고 길게 내쉬는 것, 그거면 충분합니다. 이건 단순한 숨쉬기 훈련이 아니라 위기의 순간에 나를 살리는 연습입니다.
내 숨을 내 의지로 붙잡을 수 있는 힘, 그게 이 훈련을 통해 생깁니다. 그리고 매일 한번 지금 나는 숨 쉬고 있구나. 이렇게 마음속으로 말해보세요. 그 짧은 인식 하나가 당신의 하루를 바꾸고 당신의 심장을 기억하게 만듭니다. 준비는 거창할 필요 없습니다. 딱 이 세 가지만 기억하세요. 전화 단축 번호, 신호를 알아줄 사람 한 명, 매일 1분 숨 돌아보기. 이 세 가지는 내가 혼자일 때도 나를 지킬 수 있게 만들어줍니다. 지금 바로 해보세요. 누구나 할 수 있습니다. 그리고 지금부터라도 늦지 않았습니다. 살아있다는 게 이렇게나 고마운 일이라는 걸 그날 이후 저는 매일 새삼 느끼고 있습니다. 눈 떠서 햇살이 비치는 걸 보면 감사하고 주전자로 물 끓는 소리를 들으면 그저 마음이 따뜻해집니다. 예전에는 숨이 붙어 있는 건 당연하다고 여겼고 하루하루가 비슷비슷하다고 생각했는데 한번 죽음의 문턱을 다녀오고 나니 모든 것이 다르게 보입니다. 무엇보다 아침에 손주가 전화를 걸어와 할아버지, 오늘도 잘 주무셨어요? 이렇게 말해주는 목소리를 들을 때면 심장이 울컥합니다. 그 목소리를 다시 들을 수 있다는 것만으로도 나는 오늘 참 잘 살았구나 싶어요. 제가 만난 많은 분들도 이런 말씀을 하시더군요. 살아남고 보니 그동안 바쁘다고 지나쳤던 것들이 다 선물이었어요. 산책길에 핀 코스모스 한 송이, 따뜻한 차 한 잔, 아내가 챙겨주는 잔소리 같은 말들. 전에는 귀찮았던 것들이 이제는 고맙기만 합니다. 사람은 죽음을 가까이서 보고 나서야 비로소 삶을 소중히 여긴다고 하죠. 하지만 저는 여러분께 꼭 말씀드리고 싶습니다. 죽음의 문턱까지 가보지 않아도 지금부터 소중히 여길 수 있습니다. 심장이 보내는 신호를 알아차리고 그걸 놓치지 않으려는 마음만 있어도 우린 충분히 지금 이 삶을 더 깊이 느낄 수 있습니다. 어떤 분은 나는 혼자라서 혹시 쓰러지면 걱정이에요. 이렇게 말씀하시더군요. 그 마음 참 이해됩니다. 저도 혼자 있는 시간이 길어질수록 괜히 주변을 더 살피고 문 앞에 119 전화 카드를 붙여두곤 했거든요. 하지만 제가 드리고 싶은 말씀은 혼자 있어도 절대 혼자가 아니라는 것입니다. 지금 이 영상을 보고 계신 여러분이 이 이야기를 마음에 담고 누군가에게 전해주신다면 그 순간부터 당신은 또 다른 생명을 살리는 연결고리가 되는 겁니다. 살아있는 지금, 심장이 뛰는 지금, 우리는 매일을 새롭게 시작할 수 있습니다. 숨을 한번 들이마셔 보세요. 그리고 내쉴 때 나는 오늘도 잘 살고 있다. 그렇게 자신에게 말해보세요. 마음이 조금 가벼워지셨다면 그것만으로도 당신은 잘하고 계신 겁니다. 그리고 저 역시 그 마음을 알고 있다는 걸 잊지 마세요. 제 이야기가 도움이 되셨다면 구독과 좋아요, 그리고 알림 설정까지 부탁드려요. 이 소중한 정보를 주변 분들과 함께 나눠주세요. 여러분의 건강하고 행복한 삶을 응원하며 지혜 인생은 더 따뜻한 이야기로 다시 찾아뵐게요. 함께 걷는 길 늘 고맙습니다.